世修禪得拜結莊前，先機降貴蓮花船，是不嫌煩火野焰。請坐，請坐。對酒當歌，人生幾何？未聞香澤心不寧，在言風歌塵學邊，話說共對煙花園，5年後在花叢圈，明月下邊流光幾回夢牽，相見君風流盡顯。多謝。手逢知己千杯笑，人不風流枉少年。對呀，願我連續刻金路線，一勤為我端，似牛郎織女帆線穿繡菊，幸會緣飛面。哦，咁就要飲啦，飲勝佢。哇！人比花鮮，香風令我心痴痴醉。似風箏線斷。收公子，收公子，實的雲
落魄內心已亂，將疏學心言收斂，莫失禮人前。世間這愛俏，故作咿呀賣甜言，偶爾聽說何未並染，識果然並無詞，應可為養見復康全，面照算啊！謝郎非是妾身欠康健，只緣心生變，欲識笑人前，倦意琵琶倦意笙歌討厭，平康不留戀倦。烏亭燈只因下光源，罷煙毅然並艷。你敢失意年，明粗燕之店，人歸受獻，你點打算啊？咁你以後點啊？周公子如斯關懷，盼兒感激不盡。聊至琵琶，一訴心聲。哦，如此說，有勞趙姑娘，趙姑娘請啊！數衣數年，安分家園。矮是也無盡言，結合成熟桃源，只因神分共眷戀，假若情天不堪地是偏，因命奉煙，縱詩詞雜貨篇。欲衝撥打琵琶，應滔滔丁香，我見猶憐，苦味圓轉。秦淮是淚，決溫情。歷盡滄桑無真愛，我正好乘虛而進，順手把楊牽。
啼嬌色淚，些紅牙羅，行我不棄還願攜手上禪宮，街老光寒殿啊，清奇熱3年，明日江南經相去，賺回今晚兩，禮聘下菜前。丈夫你應養妻樂，迎娶天孫不能嫌馬。你等我啊！想唔化都難啊！金磚與玉扣珍珠串，足夠經刀業回壓開金店。若是兩夫妻嫁錯，識交夫婿坐蒼穹淘汰圈。失方寸，哎呀，心經手震我腳又軟啊！事邊周社為地獻，為是我未敢接君。一盤冰水要投華堅，何故反覆無常多幻變？實在春流玉聲笑，誓不作此事。最好就係左右都
都逢怨，怕是休氣，人將卻未得盼意。成婚捐嗰陣兩條路，區斷咯。待妾從正宴席，望卻不得啦，你唔使喊，有辦法。如花眷後妝奁嘛，失了冬月何足嘅戀，西如收復亦南田那送人將分飛燕，休書一節。寫言前問句盼疑，此時可算了斷。休書已望門關連，我間夫當時尊貴事，雖已精牙失。正室得即席揮號，吩咐陳不義。周郎夫，大丈夫坐言起行，真是英明果斷，為防他沒完沒了，你要立即逼犯莊廉。這個妄想藕斷上絲弦，人將錢財勞不善，還他財物免糾纏，莫嫌女子善念酸，天下男兒多雜念。咁啊，咁就當作買大小啦。今車定贏錢1萬兩，與休書等我遞交在目前。忘要已經速去了斷，相因相距與我莫遲疑。情義兩並年，慶禮待來日獻。第一聲問姐姐啊，是否今晚前面啫？言去分了件件，莫懷疑。第三天擺婚宴，方並第篇。哦，擺翻100幾廿位咯，嗬。
啱嘅，啱嘅。上了一得千，大快生平喜漸漸，妙計興師何透天，教坊裏現自作自。花也嬌，月也變，酒香在額添。周郎，嚇！飲多杯啦！醉㗎啦喎！飲啦！咁啊幾大都飲啦。周郎，周郎，醉看盼兒美也周郎，周郎，你我真似睡了。好柳岸麻城山洲市，盼兒吹奏返家其實咧，我覺得呢個咧就係警訊嚟嘅。我成日睇警訊咧，嗰啲祈福黨啊、保約黨啊嗰啲咧，佢一出嚟咧，個奸角咧一睇你知佢係壞人嚟㗎啦。我又唔明白佢哋點會呃到嘅。次次睇到嗰啲位我轉台。咁但係頭先呢個咧，呢一個曲咧就講俾大家聽，記住大家嚇，以後小心靚仔或者小心靚女都一樣嘅啫。咁其實咧，我覺得好多時呢啲騙術奇談嘅一啲咁嘅古仔咧，永遠都係走唔出一個貪字嘅。啲老千咧，通常一個貪字係食過世㗎啦。咁啊，今次咧可能就係個老千遇到個高手，於是咧就衰多幾錢重。咁但係咧，你見到㗎，佢嗰個沾沾自喜嗰個感覺咧，佢覺得自己真係得米㗎噃。佢嗰個塞了東如何足戀啊，西如收復是藍田噃。佢嗰個感覺咧，佢完全覺得自己咧就係隨笨有精啊！見到佢嗰個好開心嗰個感覺咧，我唔知點解我嗰下個心好噏。一下咧，我諗起自己早幾年咧，無端端賣咗啲藍籌股，就入咗啲牛熊證啊！咁啊，啲牛熊證嘅結果係點咧？慘到之後咧，我就連牛肉都戒埋，見到牛肉都唔食噶啦。咁啲朋友啊問我：你係咪信咗佛啊？唔食牛啊？咁我都唔唯有唔答啦嚇。咁但係你見咧，其實佢哋頭先都高招㗎。歌詞裏邊講故作爾雅賣甜言即係佢嗰啲吊高嚟賣。你見到阿周燮啦，男主角吊高嚟賣嘅，你好似都好難唔中招嘅。咁跟住咧，女主角趙盼兒咧再叻啲，佢吊得再高啲，然之後唔賣跟住咧佢嗰個位咧又贏嘅。咁所以呢啲情況咧，我覺得大家可能喺現實生活裏邊見到好多同樣嘅情況唔好有陣時因為對方靚仔靚女，咁你就放低咗自己嘅戒心。有陣時好多嘢咧，真係俾人呃咗都唔知嘅。